ކުރާ ކަމެއް. ކާފާ، އަހަރެމެންނަށް މިފަހަރު ގޮންޖެހުން ފެންނާނެ ދޯ؟ އާ ދަރިފުޅާ، ގޮންޖެހުމަކީ ރާއްޖޭގަ އަންޒަމާނުއްސުރެ ކުރަމުން އަންނަ ކަމެއް. އެކަމަށް ކިޔާ އުޅެނީ އީދު ބޮލަށް ގޮންޖެހުން. ބޮޑުތަކުރުފާނު ވާހަކައިގަ ސޯއެއްނު އެތަކުރުފާނު ބޮލަށް ގޮންޖެހި ވާހަކަ. ދަރިފުޅުމެންނަކަށް މިވާހަކައެއް ނޭނގޭތަ؟ އާ ކާފާ، ކޮއްކޮމެންނަކަށް ނޭނގެ. އާ ދަރިފުޅުމެންނޭ އަޑުއަހާ، އެކަން ހިނގާދިޔަ ގޮތަކީ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެހެންވެ އުސްމާން ރަސްގެފާނުގެ ރަސްކަމުގައި އެރަސްގެފާނުގެ ހަނދޭގިރިންނަކީ ނިސްފު ހަނދޭގިރިންނޭ. އެ ނިސްފު ހަނދޭގިރިންނަކީ ބުޅަހަލި އެއްކުރާ ވަރުގެ ބޮޑު ނަކަތްތެރިއެކޭ. މި ހަނދޭގިރިން ފަތިސް ނަމާދުކޮށްގެން ކޮންމެ ދުވަހަކު އިރުއެރުމާ މިދޭތެރޭ އުތުރު ފަރާތު އަތިރިމައްޗަށް ނުކުންނަވާނެ. ސޮމަދާ، އިރުވާ މޫސުން ފެށެންވާއިރަށް ދޯނި ހެލާ، ދޯނީގެ ފެހިކަހާ، ދޯނީގަ ކުރަން ހުރި ކުދިކުދި މަރާމާތުކޮޅު ކޮށްލަން ކަމަށް މި ވިސްނަނީ. ކީކޭ މިކަމާ ބުނަނީ؟ އާ، އިރުވާ މޫސުން މިއޮއް ލައިގަތީ. ދެން މާ ގިނަ ދުވަހު ރަށުގަ ތިބެގެން ނުވާނެ. މާ ބޮޑަށް ކަންނެތް ވާން ފަށައިފި. ތި ކުރަން އުޅޭ ކަމެއް އަވަހަށް ކުރެވޭތޯ ބަލަމާ. މަށަށް ފެންނަނީ މާދަމާ ތިކަމާ އުޅެގަންނަން. މިހާރު ހުރި ރިޔާވެސް ހުރީ އާކޮށްލަން ޖެހިފަ. އަސްތާ އަލިބޭ، ކޮން ހާލެއް؟ ހާދަ ދުވަހެކޭ ނުފެންނަތާ. ހާލު ދެން އެކަހަލަ ގޮތެއްތާ ދޯ ވާނީ. މިއުޅެނީ އިރުވާ މޫސުން ފެށެންވާއިރަށް ދޯނި ހެލަން ކަމަށް. ސޮމަދުވެސް އެބަ އުޅެން ދޯ؟ އާ، އާ، މަވެސް އެބަ އުޅެން. އެއޮއްގެން އިރުއޮއްސެނީ. މިސްކިތަށް ދެވޭތޯ ދަމާ ހިނގާ. ދޯނި ކުދިކޮޅެއް އަދި އެއްކޮށްލަން ޖެހޭނެއްނު. الله أكبر، الله أكبر. ސީމާ، މާދަމާ ތަންކޮޅެއް ރަނގަޅު ކެއުންގަނޑެއް ހަދާލަން އެބަޖެހެޔޭ. ހެނދުނު ސައިގެ ކަންކަން ނިންމާލާފަ އަވަހަށް އަންނާތި. ނުމެ ރޯދަޔަކު ނުމެ އީދަކު އަނެއްކާ ކޮންކަމެއް ލައިގަތީ؟ މަގޯތީ އަލީ މާދަމާ ދޯނި އެހެލަން އުޅޭ ވާހަކަ ދައްކާތީ، ނިމޭ ގަޑިއަށް އެއްޗެއް ހަދާލަން ކަމަށް. ތިޔަވަރު ކަމެއް ކުރަންޏާ ވާނީ އަވަށު ކުދިންނަށް ވެސް ގޮވާލަން. މިރަށުގައި ކުރާ މިބާވަތުގެ ކަންކަމުގަ އެންމެން ވެސް ބައިވެރިވޭނު. އަނެއްކާ ނުބުނެފިއްޔާ ދެން ތިބޭނެ ތުންފިއްތައިގެން. ހިނގާ ގޭގެއަށް ވަދެލަން ދާން. ތިބުނީ ހަމަ ރަނގަޅަށް. އެންމެންނަށް ވެސް ކިޔަން ވާނެ. ހިނގާ ދަމާ. އޭ، އޯއް، ދެކޮޅު އަންހެނުން ދޯނި ހެލަން ނިކުންނާށޯ. ހެޔޮދޮރުމަގު އަތިރިއަށް. ދެކޮޅު އަންހެނުން ދޯނި ހެލަން ނިކުންނާށޯ. ހެޔޮދޮރުމަގު އަތިރިއަށް. އޭ، އޯއް، ދެކޮޅު އަންހެނުން ދޯނި ހެލަން ނިކުންނާށޯ. ހެޔޮދޮރުމަގު އަތިރިއަށް. ބޯޓު ދުންބޯޓު ހައި، ބޯޓު ދުންބޯޓު ދުންއަރުވާލް. ދިއްލީގެ ބަނދަރުން ވާ ހިއްލާލި ބިގަރެއްގެ އަލިފަދަޔޯ. ދާނަން އިނގޭ ނުދާނަން އިނގޭ މަ ނުދާނަން އިނގޭ. މާލާ ޖަމީލާ އެކީގާ ދަތުރަކަށް ނުދާނަން އިނގޭ. ބޯޓު ދުންބޯޓު ހައި، ބޯޓު ދުންބޯޓު ދުންއަރުވާލް. ދިއްލީގެ ބަނދަރުން ވާ ހިއްލާލި ބިގަރެއްގެ އަލިފަދަޔޯ. އައްރޫދު މައްރޫދު އަތްފާގެ އިނގިލިތައް ހިމަވީ ގުރާ. އަރްޒާނަގެ މޮޅު ތަލިރަން ތެރޭ ރާޅުތައް ހުދު ފަނު ތެރޭ. ބާރުގަދަ ކޮޅިގަނޑު ތެރޭ ވާތީ ދިޔަ ކުޑަ އޮޑިމާގޭ. ޖަހާލާ ސާރި. ހިނގާ ސާރި ފިނިވިލާ. އިށީނދޮރު ދޫންޏެކޭ، އަތެއް ނެތޭ، ބޮލެއް ނެތޭ. އިށީނދޮރު ދޫންޏެކޭ، އަތެއް ނެތޭ، ފަޔެއް ނެތޭ. ރާއުނގުލު އޮޑިޔާކޫ ވާހަކަ ބުނީ އެމީހުން. ވާދޫ ނުކުމެ ކަނދަށުން ބާނަނީ މާސް ހަނިކަނޑު. އައިނުގާ އޮޑި ފަށެއްލާއޯ ބާއޮތޭ ދީލާ ދީލާއޯ. އާނާމެންތާ ކުޑަ ވިޔަފާރި އާނާވޭތޯ ފައިދާ. އާނާމެންތާ ކުޑަ ވިޔަފާރި އާނާވޭތޯ ފައިދާ. ކޮށްޓެރިކަމުގެ މި ބަސްސުރިހާ ހުއްތަން މި ޖަހާ މޯޑުވާ. އައްސަލާމް ޢަލައިކުމް. ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޟިރީން، މިހާރު ކުޅިވަރުގެ މައިދާނަށް އެ ވެދެވަޑައިގަންނަވަނީ އުތީމު ތިންބެއިން. އުތީމު ތިންބެއިންނަށް މަރްޙަބާ ދެންނެވުމުގެ ގޮތުން އެންމެ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގަންނަވާ. ހުސްރާއި ކިޔާ ވީކެވުމުން އާނާވޭތޯ ފައިދާ. އާނާމެންތާ ކުޑަ ވިޔަފާރި އާނާވޭތޯ ފައިދާ. އަނިޔާވެރިކަމު ބަސްސުރިހާ ކަނިހަކުރު ޖަހާ މޯޑުވާ. އަނިޔާވެރިކަމު ބަސްސުރިހާ ކަނިހަކުރު ޖަހާ މޯޑުވާ. ފަނިޔާރަށް ހެން ހައްދަވާފާ ބަނިޔާދަމުނާ ވީކެވުމުން އާނާވޭތޯ ފައިދާ. އާނާމެންތާ ކުޑަ ވިޔަފާރި އާނާވޭތޯ ފައިދާ. މަންމާފުޅު ވިދާޅުވި އެބައިމީހުން ނާންނާނީ. އެތިބަ އަންނަނީ ކޮންބައެއް؟ ހަމަ ޔަގީނުން ވެސް އެއީ އުތީމު ތިންބެއިން. އުތީމު ތިންބެއިންނޭ؟ ތިޔަހަންޏާ އަވަހަށް ފަނި ގިރާ. މަންމާފުޅާ، ކޮންކަހަލަ ފަންޏެއްތަ ގިރަންވީ؟ ގިރަންވާނީ ފިނިފެން ސަރުބަތު ނޫނީ ނާރިނގު ސަރުބަތު. ބިލެއްވެސް ހަދާތި. ބިލެއް ހަދާނީ ކޮންމެ ބޭކަލަކަށް ހަތްގަނޑު އަޑަށް. އަސްތާ، މަ ދަރިކަނބަލުންގެ މޫނު ހާދަ އުޖާލާ ދުވަހެކޭ. އައްސަލާމު ޢަލައިކުމް. ވަންނަވާ، ވަންނަވާ. އަޅުގަނޑު މިއައީ ބައްޕަ ފޮނުއްވައިގެން އީދުގެ ސަލާމް އަތޮޅުން އަދާ ކުރުވުމަށާ އީދުގެ ތަހުނިޔާ ދެންނެވުމަށް. އުފާވެރިކަން ހުރި. ތިޔަ ބޭކަލުން ދުރުވުމުން މި އީދުގެ އުފާ ވަރަށް ބޮޑަށް ފުރިހަމަވެއްޖެ. ތިން ބޭކަލުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިށީންނަވާ. ތިޔަ ކުދިންނަށް މިވަގުތު ދަތި އެއްވެސް ކަމެއް އެބަ އޮތްތޯ؟ ނޫން، ނޫން. އަތޮޅުވެރިން ހެޔޮ ހާލުގައި އިންނެވިއްޔާ އަޅުގަނޑުންނަށް ދަތިކަމެއް ނޯންނާނެ. ތިންބެއިން މިރޭ ވާނީ މިރަށުގަ މަޑުކުރައްވަން. ރޭކުރައްވާފަ ނޫނީ ރަށުން ދުރުވެގެން ނުވާނެ. ބައްޕާފުޅު އެހާ ބަލިކޮށް އުޅުއްވާއިރު ތިޔަހެން ވެވޭކަށް ނެތެއް ނޫންތޯ؟ އާދެވިފައިވެސް މިތިބީ ތިންބެއިންނާ އެކުގަ ވިއްޔާ. ޗީ، ޗީ. އަތޮޅުގައި ތިބި ފިރިހެން ކުދިން އީދަށް އައިމަ ގޮމެއްޖަހާލަން ވެސް ކެރޭ ކުއްޖަކު ހަމަ ނެތީތަ؟ އާދެ މަ ސާހިބާ، ކެރުނު ކުއްޖަކު ނެތްތާ؟ ތިޔައީ އަންހެނުންނަށް ހުތުރު އަރުވަން އުފެދިފައި ތިބި ބައެއް. ހައުދަހާ ދެރައޭ. އުތީމު ތިންބެއިން ކުރެ އެއްކުއްޖަކު ބޮލަށް ގޮންޖަހާނެ ކުއްޖަކު ވޭތޯ ބަލާލަބަލަ. ކޮބާ އަދިވެސް ނުވަނީތަ؟ އަޖައިބެއްފަދަ ކަމެއްނު. ތިޔަ ކުދިން މިތަނަށް އައިސް ތިޔަ ތިބީ ހަމައެކަނި ނަލަ ދައްކަންތަ؟ އުތީމު ތިންބެއިންގެ ބޮލަށް ގޮންޖަހާލާން ކެރޭނެ ކުއްޖަކު މިތާގަ ހަމަ ނެތީތަ؟ އާދެ މަސާހިބާ، މިތާގަ ތިޔަ ވިދާޅުވާފަދަ ކުއްޖަކު ހުރިކަމަކަށް ނުވޭ. ކޮބާ ގޮއްޔެއަށް ކެރޭނެތަ ގޮންޖަހާލަން؟ ކޮބާ ކެރޭނެތަ؟ އަޅެ އެކަން ކޮށްލަބަލަ. އަސްތާ، ގޮއްޔެވެސް މިތާ އެބަ ހުރިންދޯ؟ ގޮއްޔެ، މިއަދު މިއަތޮޅުގެ ހުރިހާ އަންހެނުންނަށް ލިބޭން އޮތް ދެރައަކާ ހުތުރެއް ފިލުވާލަން އުތީމު ތިންބެއިންގެ ތެރެއިން ބޭކަލެއްގެ ބޮލަށް ގޮންޖަހާލަން ހަމަ ނުކެރޭނެތަ؟ ގޮއްޔެއަށް ރީތި ހެދުމަކާ ހަދިޔާ އަތްފައިގެ ގަހަނާ އަހުރެން ދޭނަން. އެހެން ކުދިން ދެރަކޮށްލާން ވެސް މިކަން ވާނީ ކުރަން. މަ ސާހިބާ، ތިޔައީ އަޅުގަނޑު ފަދަ ދެރަ ނިކަމެތި މީހުންނަށް އަރާ އަރަފޯދޭ ފަދަ ކަންތައްތަކެއްތޯ؟ މިތިބަ އެންމެން ތިޔަ ކަމެއް ކުރާން ނުކެރިގެން އެއުޅެނީ ކައިމު ކަމެއް ވެގެންތަ؟ އަންހެނުންނަށް އަރާ ހުތުރެއްވިއްޔާ، އެ ހުތުރު ފިލުވާން ކަނބާ ވިދާޅުވެއްޖެނަމަ، ތިޔަ ކަންތައްވާ ކޮށްފާނަން. އެންމެ ބޮޑު ކަމަކަށްވެސް ވާނީ މަރުތާ. އެއީ ކޮންމެވެސް ދުވަހަކުން ވާނެ ކަމެއް. ގޮއްޔެ، އަވަހަށް އާދޭ، ވަރަށް އަވަސްކޮށްލާ، ރީތިކޮށް ހެދިލަން ވެސް ވާނެ. ގޮއްޔެ ހިތްވަރު ދެރަ ނުކުރާތި. ތިޔަ ނިކުމެވެނީ އަތޮޅު ރައްޔިތުންގެ ކުރިމައްޗަށް. ތިން ރަދުންގެ ތެރެއިން ހަސަން ތަކުރުފާނުގެ ބޮލަށް ގޮންޖެހޭތޯ ބަލާތި. ނަމަނަމަ މުހައްމަދު ތަކުރުފާނާ ގާތްނުވާތި. ދެން ދެން. އީދު ބޮލަށް ގޮން. ސާބަހޭ ގޮއްޔެ، ގޮއްޔެއަށް ހަމަ ސާބަސް. މަންމާފުޅާ، މަންމާފުޅު މިތާ ހުރި އެންމެ ދެރަ ނިކަމެތި ޔަތީމު ކުއްޖާއަށް ތިޔަ ދެއްވި ދެރަ ނިކަން ބައްލަވާ. އެ ތަކުރު އެ ގޮއްޔަށް ކުރާނެ ކަމެއްވެސް ނޭނގެ. އެ ތަކުރު އެ ގޮއްޔެއަކަށް ދެރަ ގޮތެއް ނުހަދާނެ. ތަކުރުފާނު އަޅުގަނޑު ތި ގެންދަވަނީ ކޮންތަނަކަށްތޯ؟ ގޮއްޔެ މިގެންދަނީ މިއޮއް ކަނޑަށް އެއްލާ މަރާލަން. ވަރަށް އުފާވެއްޖެ. އެއީ ކޮން އުފަލެއް؟ ކަނބާ އައިސަ ރަނިކިލެގެފާނު ވިދާޅުވެގެން މި ދެއަތޮޅު އެންމެހާ އަންހެނުންގެ މަތިން ކުރަންޖެހުނު ކަމެއް ކުރާން ކެރުނު އެހެން މީހަކު ނުވެގެން އަޅުގަނޑު އެކަންތައް ކުރީމަ ލިބެންވީ މޮޅަކީ ތިޔަފަދަ ބޭކަލަކު އަތްޕުޅުން ޝަހީދުވުން ކަމުގަ ވަންޏާ އެއީ ކިހާ ބޮޑު އުފަލެއްތޯ؟ ގައިމު އަޅުގަނޑުގެ ނަން ފަހުގެ ޒަމާންތަކަށް ދެމިގެންދާނެ. ވަކި މީހެއްކަން ވެސް ނޭނގި މީހުންގެ ގަޔަށް ބޮލަށް ބެލުމަކާ ނުލާ އަރާތީ އެއްލާލާނީ ހަމަ ކަނޑަށް. އެންމެ ރަނގަޅު. ތިޔައީ އުތީމު ތިންބޭކަލުންގެ ތެރެއިން ކޮންމެވެސް އެއްބޭކަލެއް. އަޅުގަނޑު އެއްލާލުމުގެ ކުރިން އަޅުގަނޑުގެ ގައިގަ މިހުރި ގަހަނާ ކަނބާ އައިސައާ ހަވާލުކޮށްދެއްވާތި. މިއީ އަމާނާތެއް. އެއަށް ފަހު އެއްލާލައްވާ. ވާހަކަ ދިގުނުކުރޭ. އަހަރެން މިބުނާ ބަހަށް އާބަސް ނުވަތަ ނޫންބަސް އަވަހަށް ބުނޭ. ރާޅު މުގުރާތަން ވެސް މިއޮއް ގާތްވަނީ. ތަކުރުފާނަށް ކެރިލައްވައިގެން ފޮނުވާފިއްޔާ އަޅުގަނޑު މިހުރީ ރަން ކިޔަން ހަމަ ތައްޔާރަށް. އެކަމަކު ތަކުރުފާނުގެ ދެވަނަ އަނބިކަނބަލަކީ ސިއްތިމާވާ ކަމުގަ ވުމެއް ޝަރުތެއް. ބޭކަލުންނޭ، އުތީމު ތިންބެއިން ބާހިފައިގެން މިދަނީ އުތީމަށް.